สบายดีปีใหม่ ยินดีต้อนรับเข้าสู่ละสานนท์ฟาร์ม เช่นเก่าเช่นเคยมาพบกับแม่ใหญ่เบส มื้อนี้ทางละสานนท์ฟาร์มของเฮาได้โอกาสดีจะได้จัดส่งอุปกรณ์ทั้งเบิดนี้ในการปลูกถั่วงอกไปที่หาดปาง เพื่อบ่เป็นการเสียเวลาเนาะ ก่อนการส่งมอบทุกๆเทื่อ ทางฟาร์มของเฮาเนี่ยจะมารีวิวให้พี่น้องเบิ่งว่าไดน้ำและไทม์เมอร์ของเฮาเนี่ยเฮ็ดเวียกปกติบ่ เพื่อบ่เป็นการเสียเวลา มาเบิ่งกันเลยพี่น้อง ตัวนี้จะเป็นตัวไทม์เมอร์เนาะ ที่ทางฟาร์มของเฮาเนี่ยตั้งเวลาไปให้เป็นที่เรียบร้อยแล้ว หน้าที่พี่น้องไปเพียงแต่เอาน้ำเข้าไปใส่ในถังฮองน้ำเนาะ น้ำให้ท่วมงวงไดเด้อพี่น้องเด้อ นี่เลย ให้ท่วมงวงไดเนาะ หลังจากนั้นก็เอาปลั๊กไดนี่เนาะ เสียบกับไทม์เมอร์ หลังจากนั้นก็เอาไทม์เมอร์เสียบกับไฟบ้านพี่น้อง ถึงเวลาที่พี่น้องรอคอยเนาะ ตำแหน่งที่พี่น้องเอาไปใช้งานจริงเนี่ยอยู่ในตำแหน่งออโต้เด้อพี่น้อง แต่ว่าแม่ใหญ่เบสจะมาทดลองอยู่ในตำแหน่งออนนั่นเองพี่น้อง นี่ และสิ่งที่พี่น้องได้ไปเนาะ อันนี้จะเป็นตะหน่างฮองก้นถังเด้อพี่น้องเด้อ เพื่อให้เม็ดถั่วของเฮาเนี่ยบ่ให้ไปปิดรูถังนั่นเองพี่น้อง อันนี้คือส่วนที่หนึ่ง และตัวที่สองก็จะเป็นตัวปิดในถั่วนั่นเองพี่น้อง ปกไว้ เวลาเฮาเอาไปใช้งานจริงจะอยู่ประมาณนี้เนาะ และตัวนี้ อันนี้คือกันบ่ให้น้ำมันนี่ฟงพี่น้อง เท่านั้นเองเนาะ และส่วนตัวนี้นะที่พี่น้องหลายบ้านจะสงสัยว่าใส่เพื่อหยัง คือให้น้ำเบรกน้ำเนาะพี่น้อง ให้มันถืกถั่วแล้วก็ให้มันกระจายตัวได้ดีนั่นเองพี่น้อง นี่การเฮ็ดเวียกของไดน้ำและไทม์เมอร์แม่นเฮ็ดเวียกปกติเด้อพี่น้องเด้อ หากพี่น้องทางบ้านสนใจอยากเปลี่ยนปลูกถั่วงอกแบบเก่าๆเนาะ ลองมาเปลี่ยนการปลูกถั่วงอกแบบเก่ามาเป็นระบบให้น้ำแบบนี้ก็สามารถปรึกษาทางละสานนท์ฟาร์มได้เด้อพี่น้อง บ่เคยฮู้ บ่เคยมีประสบการณ์เกี่ยวกับการปลูกถั่วงอก ปรึกษาละสานนท์ฟาร์มได้พี่น้อง ทางเฮายินดีเป็นพี่เลี้ยงให้พี่น้อง จนเป็นดูแลตลอดอายุการใช้งานเลยพี่น้อง สำหรับมื้อนี้แม่ใหญ่เบสจะขอโตไปแพ็คสินค้าเนาะ จัดส่งด้วยมีไซขนส่งเลยพี่น้อง โดยสาขาแก่งแฮด หวังว่าอุปกรณ์ชุดนี้จะสร้างประโยชน์ให้พี่น้องเนาะทางบ้านบ่หลายก็น้อย พ้อกันใหม่คลิปหน้าพี่น้อง